น่นอนพี่น้อง มาเด้อ คันไผอยาก ไปใส่จานกันพี่น้อง พอ นี่ เตรียมใส่จาน แซ่บเลยพี่น้องเอ้ย หมักเอง เฮ็ดเอง ใส่ตะไคร้ลงนะครับผม ไอ้ยา เบิ่ง นั่นเนาะ ไปพี่น้อง เตรียมตำบักหุ่งมานี่ ทอดปลาแล้วก็ตำบักหุ่งพี่น้อง เดี๋ยวตำแจ่วกัน เอาจักสี่พอ นี่พี่น้อง นี่ เดี๋ยวใส่บักหุ่งไปนำ จะสิตำแบบเสียงบ่ดังปานใด สิใส่น้ำตาลเลยเด้อพี่น้อง ลืมเปิดไฟพี่น้องเอ้ย เอา สิใส่น้ำตาลนำทีเดียวเลย บ่ต้องใส่หลาย มันสิหวาน คันเฮาตำใส่กันมันสิ ความนัวมันสิให้ อ่ะ ถ้ากินนำกันนี่พี่น้องเด้อ ตำบักหุ่งเด้อ แซ่บๆ เด้อครับเด้อ มาพี่น้อง ตำมะเขือเทศครับ นี่ ใส่หลายๆ ก็บ่แซ่บพี่น้อง ใส่หลายก็คือเก่า นะ แซ่บๆ ๆ พี่น้องเอ้ย นี่ ใส่ปลาแดกก่อนอันดับแรก แน่นอน แซ่บหน่อย แซ่บหลาย แซ่บหลาย เป็นน้ำปลานิดนึง เอา เอาไว้ มา นี่ โอ้ มียำน้ำกับมี แซ่บๆ เฮ็ดอยู่เฮ็ดกินพี่น้องเอ้ย ยามแลงเลิกงานมาก็ต้องจัดการ นะ ชิมมันก่อนเด้อ บอกแล้ว บ่ผิดหวัง